안녕하세요. 오늘 이 시간에는 호흡기 건강에 아주 좋은 음식 6가지에 대해 알아보겠습니다. 호흡기에 좋은 음식 첫 번째는 도라지입니다. 옛말에 오래된 도라지는 산삼보다 낫다라는 말이 있을 정도로 영양이 풍부한데요. 도라지에는 철분, 칼슘, 비타민, 식이섬유 등을 비롯해 유익한 아미노산이 함유되어 있으며 특히 도라지에 함유된 플라티코린이라는 사포닌 성분은 가래와 기침, 염증을 가라앉혀 기관지 및 호흡기 건강에 좋습니다. 또한 이눌린이라는 성분은 기관지 속 점액 분비를 촉진시켜 마른 기침으로 고생하는 분들에게 아주 좋습니다. 호흡기에 좋은 음식 두 번째는 모과입니다. 달콤한 향기를 품고 있는 모과에는 사포닌, 사과산, 구연산, 비타민C, 플라보노이드 등이 함유되어 있어 피로회복과 감기 예방에 좋습니다. 모과는 따뜻한 성질을 갖고 있어 환절기 질환 예방에 도움이 되고 신경통, 근육통 등 통증 완화에도 좋은 과일입니다. 이 외에도 가래를 제거하고 속이 울렁거릴 때 먹으면 속이 편안해지며 구워 먹으면 설사를 먹게 하는 기능도 있답니다. 호흡기에 좋은 음식 세 번째는 홍삼입니다. 홍삼은 식약처로부터 면역력 증진에 대한 기능을 인정받아 우리나라 사람들이 건강식으로 이용하는 건강기능식품인데요. 홍삼에는 항산화 작용을 하는 말톨과 다양한 아미노산 등이 함유되어 있으며 특히 진세노사이드라는 사포닌 성분이 외부에서 들어오는 병원균에 대항하여 폐렴, 독감 같은 호흡기 감염 질환 예방하는 데 탁월합니다. 호흡기에 좋은 음식 네 번째는 배입니다. 우리나라에서도 예로부터 기침 환자에게 배나 배숙을 먹인 기록이 있을 정도로 기관지 개통에 좋은 음식인데요. 배에 함유된 루테올린은 염증을 완화해 감기나 기침, 천식, 기관지염 등의 호흡기 질환 예방에 아주 좋으며 배에 풍부하게 함유된 비타민과 유기산은 기관지의 건조함을 줄여줍니다. 루테올린은 배 껍질에 많이 함유돼 있어 깨끗이 씻어 껍질째 먹거나 즙을 내먹으면 더욱 효과적입니다. 호흡기에 좋은 음식 다섯 번째는 생강입니다. 생강의 알싸한 맛을 내는 진저롤은 체내 염증 반응을 일으키는 효소를 억제해 염증을 완화해준다는 연구 결과가 있습니다. 진저롤 성분은 기관지염 등 호흡기 질환의 근본이 되는 균을 없애며 장기침이나 콧물 같은 감기 증상을 완화하고 가래를 사귀는 데 도움이 됩니다. 호흡기에 좋은 음식 여섯 번째는 견과류입니다. 견과류는 마그네슘과 항산화제인 비타민 E가 풍부한 식품인데요. 견과류에 함유된 마그네슘은 기관지 근육을 이완하면서 염증을 가라앉히는 효과가 있어 호흡기 질환에 좋습니다. 호박씨, 아몬드, 호두, 피칸 등 견과류는 소량만 섭취해도 필요한 비타민 E를 충분히 보충할 수 있습니다. 오늘은 여기까지 호흡기에 좋은 음식에 대해 알아보았습니다. 다음 이 시간에도 더욱 유익한 건강 정보로 찾아뵙겠습니다. 감사합니다.